ซ่บบ่คุณพี่ แซ่บค่ะ มันๆ เนาะ มัน พี่น้อง ข้าวเหนียวคือเป็นแนวนี้บาดนี้ พี่น้อง ต่างคนแกะหมดแล้วใช่ไหมฮะ ต่างคนก็ต้องแยกย้าย พ่อใหญ่นี่แกก็จะเผาบาร์บีคิวพี่น้องจ๋า เนี่ยเห็นไหม เป็นน้ำ เอาถังมาเนาะ ในถัง สวัสดีจ้าพี่น้อง ตอนนี้กับเวลาประมาณ what time is it 6 โมงแล้วเด้อพี่น้อง เขาก็พากันทำบาร์บีคิวกันพี่น้องจ๋า แล้วก็จะพามากิน มีไก่ย่าง มีทุกสิ่งทุกอย่างพี่น้อง นี่น้องๆ เขากำลังบาร์บีคิวกัน ทั้งหมูหมากาไก่หลายๆ พี่น้อง เดี๋ยวไปดูกันเด้อว่าจะแซ่บหรือไม่แซ่บพี่น้องจ๋า เนี่ยกำลังเอาหอยมาย่าง หอยนางรมมาย่าง แล้วก็ปูที่เก็บมาเอามาย่างพี่น้อง แซ่บๆ พี่น้อง เราไปดูกันพี่น้องจ๋า โอ้ย นี่ ข้าวโพดย่าง ขอบคุณมากๆ กับอะไรนะ คุณพี่ทิพย์ ข้าวโพดคุณพี่ทิพย์จ๋า เอ้า ไปเจ้าข้าวโพด ว้าย ของเจ้าบอก ทำไมเบิ่งซื่อๆ คุณน่ะย่างอีปูพร้อม ข้าวโพด โอ้ย อีปูฮ้องแล้วพี่น้อง ข้าวโพด โอ้ย อีปูฮ้อง เป็นหยังบ่สุกบ่ สุกแล้ว แล้วกับ มันแดงแล้วนะ ได้จะกินกับ อุ้ย เอาไปตำเนาะ ไปตำแกงไหม คือแซ่บ เหลืองแล้ว แตกโป๊ะ อุ้ย หอมแล้ว หอมแล้ว ป้าด คนนี้กินคือบ่ถ่าข่อยนั่นน่ะ ตัดออก ตัดออก เอาอุสเตอร์ไปให้พ่อใหญ่นั่นแน่ แบ่งไหน แบ่งไหน แซ่บบ่คุณพี่ แซ่บค่ะ มันๆ เนาะ มัน แม่ยังสิคลิปนะ แม่ มา โอ้ย เอาแกะเบิ่ง ไผสิแกะ เอาแกะ แกะ แกะ มันสุกแล้วไป เดี๋ยวเบิ่งเด้อ ลองมากิน บาร์บีคิว โอ้ย มัน โอ้ย โอ้ย เอา คุณน่ะพากันแกะ โอ้ย คักเนาะ อันนั้นจนมือดำหมดแล้ว ผ่านเขาผ่าน มันมีอย่างเลย ต้องกินตรงไขมันมันน่ะ ไขมัน ตรงหลังมันน่ะ พาเครื่องเลยกันยืดยืด เอา สับตูด มัน ปูค่ะ โอ้ย ปู ไปตำบักหุ่ง กินกับตำบักหุ่ง อ่ะ คุณพี่จัด อะไร ถ่ายบรรยากาศบาร์บีคิวก่อน แล้วก็กลับ แล้วก็กลับ เอาเลยคุณพี่ เอาเลย โอ้ย พี่น้อง ไอติมละลาย ไอติมก็มา ไอติมละลาย ว้าย มันสุกแล้วบ่ บักฮุก บักอิหยังนี่นะ เฮ้ย ข้าวโพดสุกแล้วมั้ง ข้าวโพดเนี่ยมันสุกแล้วบ่ อุ้ย สวยมากเลยอ่ะ กลับเร็วๆ กลับไปเร็วนะ อีกอันนึงนะ อีกอันนึงอ่ะ สุกแล้วเหรอ มันยัง โอ้ย จัดไปเลย บาร์บีคิวหมูแล้วก็ไก่ใช่ไหมเนี่ย นี่ใส่ตรงนี้ มีบาร์บีคิวปูด้วย นี่มือสังหารปูตัวนั้นน่ะ ดูสิ ข่มขืนเขาเลยนั่นน่ะ กำลังนั่งเนาะ ได้ข่าวว่ามันเป็นผู้ชายนะ อุ๊ย ข่มขืนปูเลยเหรอเนี่ย เดี๋ยวมึง นี่ เอาไปอีกนี่ เอา จะทำอะไรคะเนี่ย ข้าวจี่ เอาข้าวเหนียวมาทำอะไรคะนั่นน่ะ จี่เขา โอ้ จี่ข้าวจี่ คนทางใดเนาะ สิมาจี่ข้าวจี่ เฮ้ย คนบุรีรัมย์จะมาจี่ข้าวจี่ บาดตายแล้ว จี่กับข้าวเนี่ยนะ จี่เด็ดเนาะ จี่ดีนะคะ เนี่ย เอา าหอมทั้งหัว บ้านใดเคยพาเฮ็ด โอ้ย ลาวบาร์บีคิว ลาวบุรีรัมย์เนี่ยพาเผาทั้งหัว ไปเลยจ้ะ ไปเลยจ้ะ มาเลย มาเลยพี่น้อง มาเลย โอ้ย เอา มันนะ ตัดเลยค่ะ เอาอย่าง ตุ้ง พี่น้อง เกี่ยวปลาแดกใช่ไหม มาจากไร่คุณรุ้งใช่ไหม ไหนไหน นี่ ชิมดูสิ เขาต้องจิ้มดูสิ โอ้ย มาเป็นตอน ป่นปลาทูก็มี ป่นปลาทู เอาวางลง วางลง หยิบให้แน่ อ่ะ คุณพี่สับเลยค่ะ หนูจะถ่ายคลิป เออ ก็ทำมาแบบ ไก่ ไก่ใส่นี่เลย วางนี่ เออ เอาเขียงวาง เอาฝาดิ ก็ต้อง เออ เออ เอาล่ะ บ้านๆ เลยเนาะ ใช่ค่ะ มันคืออะไร เนาะ น่าเอา บ้านๆ เลยค่ะ บ้านๆ เลยค่ะ สับเลยค่ะ มันน่ามีทุกคนครอบครัว สับเลยค่ะ นี่แน่ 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 มีถ้วยอีกไหมฮะ จานในนั้นน่ะ กอบๆ อันนี้ นี่ นี่ จานเราอยู่ไหน เออ นั่นแหละ นั่น นี่ไง เอาจานนี้มา จะแสบ ระวังเด้อ อ่ะ ยังเลยค่ะ ซิม พญาบีมซิมจักตอน คนละตอนเนาะ ก็มันเศร้าอยาก อ่ะ อาจารย์ ให้แม่ ให้แม่ ปูอะ ตัวใหญ่นะ ปูให้แม่ พี่น้อง วางเลย วางตรงนี้เลยค่ะ ปูสดๆ เลยค่ะ พี่น้องจ๋า จัดเลยค่ะ ชิมสิคะ มีปลาร้าไหน ปลาร้าถือไปแล้วบ่ อุ๊ย จิ้มน้ำ จิ้มปลาร้าเมื่อกี้ เอามา คนปลาทู อ่ะ เดี๋ยวเขาจะจิ้มปลาทูจะหน่อย เบิ่งเด้อพี่น้องเอ้ย สิปลาแดก สิปลาแดก พี่น้อง มาเด้อ ปลาแดกพี่น้องจ๋า ป่นปลาแดก แม่ คันอยู่นำแม่ก็สิบอกแม่ ฮักข่อยบ่ คัน นี่ มึงอย่ามาเว้า คันว่าฮักกู มึงจะคือสิปลาแดกให้กิน มา มา ขอจำก่อนนี่ ใจฮ้อน ปลาร้าน่ากินมาก คุยเด้อพี่น้อง คุยเด้อพี่น้อง ไปเด้อจ้ะ นี่ น่าอร่อย อันนี้สุดยอด อร่อย เสียปลาแดกเนาะ เมืองนอกก็มีแมงวันเนาะ มันมานำคนไทย พี่น้อง มันมานำคนไทย ปูก็พอปูพี่น้องจ๋าดูสิ พี่เบิ้งซ้ำ เออ เฮ้ย คือบ่ใส่จานให้เพิ่น เอาเลยนี่ โตเลย ปลาแดกมา เอาข้าวเหนียว ปลาแดกเป็นตอนเลยพี่น้องจ๋า เอาข้าวเหนียวเจ้า จำคือ เอาใครจะเอา ไหนดูสิ พี่น้อง ข้าวเหนียวคือเป็นแนวนี่บาดนี้ อ่ะ แซ่บ โอเค ติดอีหยังบาดนี้ มันจะเป็นจังซี่ ต้ม เอาเป็นไม้พ่อใหญ่มุกโดนจักสองไม้เด้อลูก เขาซื้อมาให้กินนะครับ เออ ให้แกซื้อเนี่ย คุณแม่คะ ปูหน่อย นี่ นั่นละ สามคนสามไม้ โอ้ย มันข้าวเหนียวหรือข้าวก่ำมันอะ ข้าวเหนียวก่ำ แซ่บหลายเด้อ แซ่บบ่ แซ่บเลยเนาะ ปลาแดกแซ่บ ปลาแดกลื่น ปลาแดกอร่อย เหมามาเลย 5 กิโล บ่ พ่อใหญ่ว่าสิทานตาหู เหมามาเลย 5 โล เนี่ยตัวสิ ก็ที่ว่านะ เพิ่นเอาปลามาแต่ไส เพิ่นสั่งมาจากเมืองไทย บ่ อ๋อ ของพ่อใหญ่ ของพ่อแล้วเอามา พ่อใหญ่เอามาเนาะ แซ่บพี่น้องมาเด้อ จับตอน จับตอนให้ดูก่อน ปลาแดกคุณรุ้งใช่ไหม เห็นโฆษณาอยู่ แซ่บ มีแต่ตัวใหญ่ๆ อึกบึกอึกบึก สถานคุณก็ไปกินเบิ่งก่อนสิ จัดหนักๆ เอาเดี๋ยวข้าวเหนียวใหม่เนี่ย เอา โอเคอยู่อันเนี้ย แซ่บ ย น้ำจิ้มกับนี่ด้วยล่ะ เอาอันนี้ใครเอา นั่นไง คนลาวอยู่ไส ประเทศไทยเจริญ กินกับหมูก่อน กินจะเบิดอะ ยำยำยำทั้งหมดเลย แซ่บหลาย ไม่หั่นอีกแล้วฮะ หั่นไปทั้งหมด In the plate, in the plate, in the เอาหั่นมา มาเลยป่ะ จ้า แซ่บหลาย In the cool box แม่ จ้า in the door จ้ะ เออ ตุนเนี่ย โอ๊ย คิดว่าสิแกง อันนี้ชุดที่สามแล้วนี่นะ มันทำอย่างมันแห้ง ไก่ชุดที่สามแล้วค่ะ ไก่มัน จัด แล้วไม่มีใครเผามะเขือ ลองดูเนาะ มะเขือเผาทั้งบน ได้มะเขือแล้วพี่น้อง มะเขือเผาพร้อม แต่ว่าอันนั้นข้าวโพดแซ่บเนาะ ข้าวโพดแซ่บได้อีหยังนี่นะ หมูย่าง ใช่ไหม แซ่บพี่น้องจ๋า ชิมมานึง มีวางใจไหมอะ บาร์บีคิวอะ ให้พ่อใหญ่เนี่ย ผ่าไง ผ่ามาย่าง ผ่าเช็ค คนละ คนละไม้ ทำสามท่อนยาวเลย พี่น้อง หลังจากที่เรากินกันแล้ว เดี๋ยวข่อยก็จะขอตัวปิดคลิปตรงนี้นะพี่น้องจ๋า แต่ว่าเพิ่นก็ยังอันอิหยังก็ แต่เพิ่นก็ยังทำบาร์บีคิวกันอยู่พี่น้องจ๋า เดี๋ยวข่อยจะไปตามกินต่อ แต่ว่าส้มตำแล้วก็หอยนางรมแซ่บหลายพี่น้องจ๋า ยังไงก็ขอตัวลาไปก่อนสำหรับคลิปนี้เด้อพี่น้องเด้อ เดี๋ยวเจอกันคลิปหน้าเด้อพี่น้อง มักก็บอกกดไลค์ บ่มักก็กดบ่ไลค์ ขอบคุณหลายๆที่เขียนคอมเมนต์ ขอบคุณหลายๆที่บอกต่อ แล้วก็อย่าลืมกดกระดิ่งจ้ะ เจอกันคราวหน้าเด้อพี่น้อง อยู่ดีมีแฮงทุกท่าน สวัสดีจ้ะ บ๊ายบาย สวัสดีจ้ะทุกคน สวัสดีค่ะ บ๊ายบาย บ๊ายบาย มีจักคน ไม่ใช่บ๊ายบาย บ๊ายบาย